నెక్స్ట్ యూజ్ చేసుకోవాలి. అది వాటరా మినరల్ వాటర్ ఒక బాటిల్ పక్కన. రెగ్యులర్ కాదు మేడం, స్టార్టింగ్ ఇప్పుడు ఒకసారి మళ్ళీ సాల్ట్ అయిపోయినప్పుడే ఇట్లా వేసుకోవాలి అంతే. సాల్ట్ అయిపోయినప్పుడు ఎట్లా తెలుస్తుంది? చెప్తా. అంటే సాల్ట్ వేసినప్పుడల్లా వేసుకోవాలా? ఇలా ఒకసారి ఆ సాల్ట్ ఎన్ని డేస్ వస్తుంది? మనకు కోడ్ వస్తుంది, నేను చూపెడతాను. అయిపోయిందంటే సాల్ట్ అది ప్రాబ్లం అయిపోయింది అనుకోండి, కోడ్ వస్తుంది. ఓకే. ఇది డస్ట్ అంతా ఇక్కడ ఆగుతుంది. అంతా క్లీన్ చేసినా కూడా కొంచెం చిన్న చిన్న డస్ట్ ఉంటుంది కదా, డస్ట్ మొత్తం ఇక్కడ దీంట్లో ఆగుతుంది. ఇది డైలీ ఒకసారి తీసిన తర్వాత ఒకసారి తీసి క్లీన్ చేసుకోండి. డైలీ చేసుకుంటే బాగుంటుంది. జస్ట్ ఎలా అంటే ఇది ఉంది కదా, దీన్ని ఇట్లా తింపండి, ఇట్లా తింపండి అంతే. ఇప్పుడు ఈ ర్యాక్ ఉంది కదా, ఇట్లా ఈ డైరెక్షన్ పెడితే రాదు. ఇటు కానీ మనం డైరెక్షన్ చూసుకొని తీసి క్లీన్ చేసుకోవాలి. ఇక్కడ కూడా అంత ఉంటుంది, అందులో కూడా క్లీన్ చేయాలా? క్లీన్ చేసుకుంటే బాగుంటుంది. ఓకే. మళ్ళీ సేమ్ ఇలా పెట్టేసి జస్ట్ టైట్ చేయాలి, లాక్ అన్లాక్ అంతే. ఓకే. దీంట్లో మనం ప్లేట్స్ అడ్జస్ట్మెంట్ ప్రకారం సెట్ చేసుకోవాలి. దీంట్లో ఒక సెట్టింగ్ ఇది ఉంటుంది. సపోజ్ ప్లేట్స్ ఇలా పెడతాం, ఇది ఒకటి. సపోజ్ మనం చిన్న గిన్నెలు పెడతాం, ప్లేట్స్ కాకుండా. సపోజ్ ప్లేట్స్ కాకుండా గిన్నెలు పెట్టినట్టు ఇది రెండు ఇట్లా ఫోల్డ్ చేసుకోవాలి. గిన్నెలు పెట్టేలా ఉంటే అలా ఫోల్డ్ చేసుకోవాలి. కప్స్ కానీ ఉన్నప్పుడు ఆ ప్లేస్ సరిపోదు, ఆ ప్లేస్ ఎక్స్ట్రా మిగిలింది. సపోజ్ ప్లేట్స్ మనకి ఇక్కడికి అయిపోయినాయి, ఇటు సైడ్ ఇక్కడికి అయిపోయినాయి. అయిపోయినప్పుడు ఇవి ఫోల్డ్ చేసుకోవాలి. సపోజ్ ఇటు ప్లేట్స్ పెట్టామనుకోండి మేడం, ఇటు అవసరం ఇటు ఎట్లా అడ్జస్ట్మెంట్ ఉంటే మనం అట్లా మనమే సెట్ చేసుకోవాలంట. సరే, ఇది కూడా ఓకే. ప్లేట్స్ అవి చిన్న చిన్న ఉన్నప్పుడు మనం పెట్టాలి. చిన్న గిన్నెలు కానీ ఫ్యాన్స్ కానీ అవి కానీ ఏమన్నా మనం ఎట్లా అంటే అట్లా సెట్ చేసుకోవాలి. సేమ్ బౌలర్స్ కానీ ఎట్లా పెడితే మనం పెట్టినట్టు కిందికి వెళ్ళిపోకూడదు. ఇది ఉంది కదా, కిందికి స్పూన్స్ లాంటి కిందికి రొటేషన్ లాగుతుంది, డ్యామేజ్. అది కాకుండా చూసుకోవాలి ఫస్ట్. పెట్టినప్పుడు ఒకసారి ఫ్యాన్ తిప్పి చూడాలి, తిరిగితే ఇట్లా పెట్టేసి ఒక్కసారి కానీ 2 సార్లు 2 టైమ్స్ చెక్ చేసుకున్నా ఏం కాదు, చెక్ చేసుకోవాలి. ప్లస్ అప్పర్ ర్యాక్ కూడా సేమ్ మేడం. ఇవి స్పూన్స్ కానీ అవి ఉంటాయి కదా మేడం, చిన్న చిన్న స్పూన్స్ అన్ని మొత్తం దీంట్లో వేసుకోవచ్చు. వేసేసి కింద కానీ పైన కానీ ఎక్కడ ఒక ప్లేస్ మనకి ఎక్కడ సెట్ అయితే అక్కడ ఇట్లా పెట్టేసుకుంటే అయిపోతుంది. సేమ్ ఇవి కూడా అంతే సెట్టింగ్స్ అన్నమాట. వద్దులే. ఏ వెయిట్, ఫ్యాన్ ఉండే అది రావట్లేదు, అది అంతే ఫిక్స్ ఉంది. అది ఇది మనం గ్లాస్ ఇట్లా ఉంటాయి కదా, డ్యామేజ్ అవుతుంది. వద్దు, నార్మల్ ఫ్యాన్ కాదు, మళ్ళీ డ్యామేజ్ అవుతుంది. ఇప్పుడు ఓకే. ఫస్ట్ ఇక్కడ కొన్ని మోడల్స్ ఇక్కడ వస్తాయి. ఇప్పుడు ఇక్కడ ఇది స్టాండ్ ఫిక్స్ ఉంది ఒకటి సెట్ కావాలి. ఇట్లా ఫోల్డింగ్ అయితే సెట్ అవుతుంది. ఇది ఇక్కడ లేదంటే ఈ ప్లేస్లో వస్తుంది, ఈ ప్లేస్లో కూడా వస్తుంది. పెద్ద స్పూన్స్ ఉంటే ఒకసారి ఇలా అనేసి ఆ స్పూన్స్ ఇట్లా పెట్టేసుకోవచ్చు. కర్రీ స్పూన్స్ ఉంటాయి కదా, పెట్టేసుకోవచ్చు. కొంచెం చిన్న నార్మల్ ఇది కూడా సేమ్ ఇట్లానే చిన్న చిన్న స్పూన్స్ ఉంటాయి, ఇట్లా వేసేసుకోవచ్చు.
షాక్ టైప్ చిన్న చిన్న రౌండ్ ఉంటాయి కదా, దీనికి వేసుకోవచ్చు, లేదంటే దీంట్లోకి వేసేసుకోవచ్చు. ఓకే. కొంచెం పెద్ద స్పూన్ ఉంటే కింది వరకు వెళ్తుంది కాబట్టి బ్లేడ్ కలుపుతుంది కాబట్టి మనం ఇలా పెట్టేసుకోవాలి ఫ్లాట్. ఇట్లా ఫోల్డ్ ఉందా? ఓకే. ఇట్లా ఉల్టా చేసి ఇట్లా పెట్టేసుకోవాలి. అన్నీ ఉల్టా చేసే పెట్టాలి కంపల్సరీ. కప్స్ కానీ ఏదైనా ఉల్టా స్ట్రేట్ ఇట్లా పెట్టకూడదు, మళ్ళీ దాంట్లో వాటర్ అదే వాటర్ పడితే క్లీన్ కాదు. ఓకే. ఇంకోటి ఇది కిందికి పైకి అవుతుందా? ఇది జస్ట్ అదే మర్చిపోయాను. ఇది ఉంది కదా రెండు, ఇలా ప్రెస్ చేయాలి. అడ్జస్ట్మెంట్ ఈ స్టెప్. సపోజ్ పైన మనకు కింద ప్లేస్ ఎక్కువ ఉంది, పైన తక్కువ ఉంది, కిందికి అనుకోవాలి. సపోజ్ కింద మనం కొంచెం పెద్దది పెట్టాము, పైకి అనుకో ఇలా అని మళ్ళీ పైకి ఇట్లా లేపుకోవాలి. ఓకే. అప్పుడు అడ్జస్ట్మెంట్ ఉంటుంది మనం పెట్టేదాని ప్రకారం. దీంట్లో మనం టాబ్లెట్ దీంట్లోనే వేయాలని ఏం లేదు, ఇక్కడ కూడా పెట్టుకోవచ్చు. టాబ్లెట్ అందులోనే వేయాలని ఏం లేదు. ఓకే. ఇది అంటే లిక్విడ్ లాగా సపరేట్గా ఇది టాబ్లెట్ కాకుండా లిక్విడ్ లాగా ఉంటాయి కదా, అది సర్ఫ్ దీంట్లో వేయాలి, ఇన్సైడ్ దీంట్లో వేయాలి. ఓకే. ఇప్పుడు సర్ఫేస్ ప్లేస్లో మనం వేస్తున్నాం, లేదంటే ఇక్కడ కూడా పెట్టుకోవచ్చు. ఓకే. దాని క్వాంటిటీ ప్రకారం మనం వాష్ చేస్తాం. ఒక్క వాష్కి ఫుల్ టాబ్లెట్ తీసుకుంటాం. తీసుకుంటుంది. ఇన్సైడ్ ఏమో దీంట్లో వేయాలి. ఇప్పుడు టాబ్లెట్ ఇష్టం కూడా ఇది అవసరం లేదు మేడం. టాబ్లెట్లో 3 మిక్స్ అయి ఉంటాయి. టాబ్లెట్ లేకుండా సింగిల్ మనం సర్ఫ్ వేస్తాం కదా, సర్ఫ్ వేసినప్పుడు సపరేట్ ఉంటుంది కాబట్టి అది కూడా యాడ్ చేయాలి. దీంట్లో అది యాడ్ చేయాలి. ఓకే. ఎంత వేయాలి? గెస్ తోటి వేసుకోవాలి. అంటే ఫిల్ చేసి పెట్టుకుంటే ఆటోమేటిక్గా అయినప్పుడు అది వేసినప్పుడు ఫుల్ అవుతుంది. 2 స్పూన్స్ ఏమో 2 క్యాప్స్ ఏమో వేస్తే ఆల్రెడీ ఇక్కడ వరకు వచ్చేస్తుంది. ఓకే. వచ్చేస్తుంది మంచిగా ఇటు నుంచి వస్తూ ఉంటుంది, బయటకు వస్తూ ఉంటుంది ఫుల్ అయినట్టు. ఇలా మనకు తొందరగా వాష్ కావాలనుకుంటారు, తొందరగా క్లీన్ కావాలంటే టర్బోని యూజ్ చేస్తారు అందరు రెగ్యులర్. ఇక్కడ స్విచ్ ఒక్కొక్కటి అన్నీ చెప్పండి. ఇది ఆటో అంటే డిఫాల్ట్ మేడం. ఇప్పుడు సపోజ్ లోపల అప్పుడు మనం దానికి కొంచెం పాలది కానీ అది కానీ గట్టిగా పట్టుకుంటుంది కదా, డిఫాల్ట్ ఆటోమేటిక్ ఇది లోపల ఫ్యాన్ గేట్ స్పీడ్ స్ప్రే ఉంటుంది కదా, ఎంత స్పీడ్ కావాలో దానికి ఏంటంటే డిఫాల్ట్ అదే సెలెక్ట్ చేస్తాం. టైం చాలా ఎక్కువ ఉంటుంది, 3 hours 4 hours పడుతుంది. అంటే డిఫాల్ట్ ఇక్కడ వచ్చేస్తుంది. ఇది సెలెక్ట్ చేస్తే డిఫాల్ట్ వచ్చేస్తుంది. ఈ ప్రోగ్రామ్లో ఏమేమి సెలెక్ట్ కావాలో అన్నీ వచ్చేస్తాయి డిఫాల్ట్. మనం ఇక్కడ సెలెక్ట్ చేస్తే ఇటు సైడ్ ఆప్షన్స్ ఏమేమి కావాలో డిఫాల్ట్ వస్తాయి. వద్దనుకుంటే మేము తీసేసుకోవచ్చు. ఇప్పుడు అందులో ఎక్స్ట్రా డ్రై ఒకటే అవసరం లేదు, దీంట్లో ఎక్స్ట్రా డ్రై అవసరం లేదు. కొంచెం టైం తగ్గింది చూసారా, అంటే ఇవన్నీ ఎక్స్ట్రా టైమింగ్ అన్నట్టు. ఈ టైం కంటే అడిషనల్ కావాలనుకుంటే మళ్ళీ పెరిగింది. డిఫాల్ట్ అదే సెలెక్ట్ అవుతుంది మేడం. ఇంటెన్సివ్ అంటే మనకు ఎక్కువ దానికి ప్లేట్స్ ఎక్కువ పట్టుకుంటుంది కదా. మనం ఇప్పుడు కొంచెం మాడినట్టు ఉంటే కొంచెం నానబెట్టి వాష్ చేస్తాం చూడండి, అప్పుడు దీంట్లో ఏంటంటే ఎక్కువ ప్రెషర్ వస్తుంది, ప్లస్ మళ్ళీ ఎక్కువ హీట్ కూడా వస్తుంది. ఇంటెన్సివ్ అంటే కడాయి అవన్నీ ఇంటెన్సివ్ టర్బో ఈ రెండే యూజ్ చేస్తారు రెగ్యులర్ చేసేది. ఇది మన ఇప్పుడు మీరు చూపించారు అది గ్లాస్ టైప్ కొంచెం లైట్ అవి డెలికేట్. ఓకే. అంటే ప్లాస్టిక్ గ్లాసులు అలాంటి డెలికేట్ అంటే గ్లాసులు ఇందులో కూడా పెడతారు, కొంచెం దొడ్డి గ్లాసులు ఉంటాయి పెట్టేస్తారు. ఇది ఓన్లీ డెలికేట్. చిన్న పిల్లలు పాలు తాగుతూ ఉంటారు, పాల గ్లాస్ మనకు స్మెల్ వస్తుంది, స్టీమ్ కూడా కావాలి. కానీ ఎక్కువ స్టీమ్ పెడితే పాడైతే డెలికేట్ లో పెడితే ఏంటంటే సేఫ్ ఉంటుంది. ఒకసారి డెలికేట్ పెట్టండి, ఎంత టైమింగ్ వస్తుంది? డెలికేట్ 2.5-16 చూడండి. మనం ఇది సెలెక్ట్ చేస్తే స్టీమ్ సైకిల్ డిఫాల్ట్ ఇక్కడ సెలెక్ట్ అవుతుంది. మనకు ఇప్పుడు డెలికేట్లో ఇప్పుడు స్టీమ్ ఆల్రెడీ ఇంటెన్సివ్ స్టీమ్ వస్తుంది, డెలికేట్లో స్టీమ్ వస్తుంది, ఫ్రెష్లో స్టీమ్ వస్తుంది. స్టీమ్ వద్ద అనుకుంటే మనం తీసేసుకోవచ్చు, ఇంటెన్సివ్ డెలికేట్లో తీసేసుకోవచ్చు. కానీ రీఫ్రెష్ దాంట్లో మాత్రం తీయరాదు. రీఫ్రెష్ ఏంటి? రీఫ్రెష్ అంటే సపోజ్ ఇప్పుడు మనం క్లీన్ చేసి పక్కకు పెట్టేసినాం, తర్వాత ఇంకసారి మనం 15 days 1 month మళ్ళీ మనం చేయాలనుకున్నాం, మళ్ళీ మనం ఒకసారి క్లీన్ చేస్తాం. ఓకే. అవునా. అయితే ఇందులో ప్లాస్టిక్ పెట్టొచ్చా? ఇందులో రీఫ్రెష్లో స్టీమ్ ఆప్షన్ దాంట్లో ప్లాస్టిక్ పెట్టకండి. ఓకే. ఎందుకంటే స్టీమ్ అప్పుడు హెవీ హీట్ అవుతుంది టెంపరేచర్, దాంతో డ్యామేజ్ అవుతుంది. ఓకే. ఓకే.
ఈకో వచ్చేసి మేడం, ఈకో వచ్చేసి మన నార్మల్గా డిఫాల్ట్గా అది మన ఈ ఆప్షన్ ఉంటుంది కదా మేడం, ఈకో వాష్ అంటుంది కదండి. వాటర్ తక్కువ తీసుకుంటుంది, వాటర్ తక్కువ తీసుకుంటుంది. ఇప్పుడు వీటిలోనే వాటర్ ఎక్కువ తీసుకుంటుంది, దాంట్లో వాటర్ తక్కువ తీసుకుంటుంది. వాష్ క్వాలిటీ పర్ఫెక్ట్ ఉంటుంది. మనం నానబెట్టుకుని వాష్ చేసిన ప్రోగ్రామ్ వస్తుంది, టైం ఎక్కువ పడుతుంది. చూడండి ఈకో దాంట్లో ఏం ఆప్షన్ సెలెక్ట్ కాలేదు చూసారా. డిఫాల్ట్ ఇప్పుడు మనకు కావాలి చూడండి, టైం పెరిగింది. ఇప్పుడు సపోజ్ ఎక్స్ట్రా డ్రై కావాలి, టైం పెరిగింది. అంటే ఇటు అన్ని ఎక్స్ట్రా ఫీచర్స్ అన్నమాట. ఇది సపోజ్ రిన్స్ కూడా సేమ్ ఎట్లా అంటే రీఫ్రెష్ అయిపోయింది మేడం. దీన్ని 3 seconds ఇట్లా హోల్డ్ చేసి పెట్టినాం అనుకోండి, 18 minutes. ఇప్పుడు అదే మనం నార్మల్ క్లీన్ చేస్తాం చూడండి, వాష్ చేసి మళ్ళీ క్లీన్ చేసుకోవడానికి. ఓకే, అంటే ఇప్పుడు రీఫ్రెష్ ఏమో విత్ స్టీమ్ తోటి వస్తుంది. ఇది ఉత్తగా నార్మల్ వాటర్ తోటి క్లీన్ ఓకే స్టీమ్ గా. అంటే 18 minutes లో ఆల్రెడీ తోమినాయి మళ్ళీ రీఫ్రెష్ చేసుకోవడానికి. అంటే దీంట్లో స్టీమ్ విత్ స్టీమ్ కంపల్సరీ కావాలి. విత్ స్టీమ్ ఏమో రీఫ్రెష్, వితౌట్ స్టీమ్ ఏమో ఇది రిన్స్. ఈకో టర్బో మేడం. ఇప్పుడు అందరూ పెట్టుకునేది రెగ్యులర్ ఇప్పుడు యూజ్ చేసేది ఇది టర్బో. ఇది సెలెక్ట్ చేసినప్పుడు మేడం మీకు డిఫాల్ట్ ఎక్స్ట్రా డ్రై వచ్చింది చూసారా. స్టీమ్ కూడా ఉంది, స్టీమ్ కావాలంటే యాడ్ చేసుకోండి. ఇదే తక్కువ టైంలో అవుతుంది మేడం, అన్ని ప్రోగ్రామ్స్ తక్కువ అయ్యేది ఇదే. స్టీమ్ అవసరం లేదు కూడా చూడండి 140. డ్రై కూడా అవసరం లేదు. ఎంత వచ్చింది? 1 hour వచ్చింది. 1 hour అంటే డ్రై అవసరం లేదంటే డ్రై అవుతుంది, కానీ ఎక్స్ట్రా డ్రై అన్నట్టు ఇంకా డ్రై అవడానికి. ఎక్స్ట్రా డ్రై మనకు అవసరం లేనప్పుడు కొంచెం తేమ ఉంటుంది. ఓకే ఓకే, తేమ ఉన్న మళ్ళీ త్వరత బయటకు తీసుకొని తుడుచుకోవాలా? అవసరం లేదా? తుడుచుకోవాలి. ఇది డ్రై పెడితేనే ఎట్లా చేసి వాటర్ దాని స్వెట్టింగ్ ఉంటుంది, లైట్గా పైన ఉంటుంది, క్లాత్ తుడిచి పెట్టేసుకోవాలి. ఈ యొక్క ఆప్షన్ మేడం రెగ్యులర్ యూజ్ చేసేది. ఈ డౌన్లోడ్ సైకిల్ అంటే మీకు ఆల్రెడీ మొబైల్లో యాప్ డౌన్లోడ్ చేసుకోవాలి. మొబైల్ స్మార్ట్ థింక్ యాప్ అని కూడా ఉంటుంది, అది డౌన్లోడ్ చేసుకుంటే సేమ్ ఇట్నే ఆప్షన్స్ దాంట్లో మొబైల్ వస్తాయి. ఏంటంటే ఇప్పుడు P1, P2, P3 అని P1, P2 ప్యాన్స్ పార్ట్స్ అవి ఉంటాయి కదా, అవన్నీ డిఫాల్ట్ మీరు అందులో సెలెక్ట్ చేస్తే ఓకే అయిపోతుంది. గ్లాస్ ఐటమ్స్ P3 అని మొబైల్లో చూపెడతాను, చూపెడితే ఇక్కడ P3 అని వస్తుంది. మీరు ఓకే అండ్ స్టార్ట్ బటన్ అని మొబైల్ ఓకే చేస్తే దానికి సంబంధించిన టైము ఆ ప్రోగ్రామ్ వచ్చేస్తుంది. ఓకే ఓకే, ఇక్కడ ఏంటిది ఇది వస్తుంది, ఇవేంటి చెప్తాను. ఇది ఇప్పుడు ఆల్రెడీ స్టార్టింగ్లో ఉంది, మనం స్టార్ట్ చేస్తే స్టార్ట్ అయిపోతుంది. ఇప్పుడు సాల్ట్ అయిపోతే ఇక్కడ సిగ్నల్ ఈ లైట్ వస్తుంది. ఓకే, వైఫై. ఇది వైఫై, ఇది ఇట్లా ఈ సింబల్స్ ఒక్కోదానికి ఒక్కోటి అన్నట్టు. ఓకే, ఈ లైట్ ఏది లైట్ అక్కడ వస్తుందో ఆ ప్రోగ్రామ్లో ఉన్నట్టు. ఈ సాల్ట్ కింద అయిపోతే దీని పైన లైట్ వస్తుంది. ఓకే, మరి డౌన్లోడ్ ఆన్ చేసినప్పుడు మనకు ఈ వైఫై సింబల్ ఇక్కడ వస్తుంది. ఇప్పుడు దీన్ని మనం లోపల మనం టాబ్లెట్స్ అవి ఏం వేయలేదు అనుకోండి మేడం, అవి ఇప్పుడు రిన్ సైడ్ ఒకసారి వేసి ఫుల్ చేసి పెడతారు ఒక 2-3 సార్లు, ఒకసారి అది అయిపోయింది, అప్పుడు ఈ లైట్స్ వస్తాయి. ఓకే, మరి దాని పైన లైట్ దేనికి? పైన లైట్ నార్మల్ స్టార్ట్ చేసుకోవడానికి రెగ్యులర్గా మనం యూజ్ చేసేది. ఓకే, ఇది డ్యూయల్ వచ్చేసి మేడం, ఇప్పుడు మనం డ్యూయల్ సెలెక్ట్ చేసాం అనుకోండి, ఇప్పుడు పైన కింద 2 స్ప్రే ఆటోమేటిక్ డిఫాల్ట్గా ఎంత స్పీడ్ కావాలి ఎంత లో కావాలన్నట్టు అదే సెలెక్ట్ చేసుకుంటాం. ఓకే, ఇప్పుడు కన్ఫామ్గా టర్బో నొక్కినప్పుడు డ్యూయల్ జోన్ అవసరం లేదు, 2 వస్తాయి వచ్చేస్తాయి. మరి సపరేట్ ఇది వస్తుంది, ఎక్స్ట్రా వస్తుంది, ఎక్స్ట్రా టైం అన్నమాట. మీరు ఇది ప్రెస్ చేయకండి, మీకు ఇప్పుడు పైన కింద మీరు ప్రెస్ చేస్తే సపోజ్ కొంచెం కరెక్ట్ పోవట్లేదు, ప్రెషర్ తగ్గింది, సపోజ్ ప్రెషర్ అంత ఎక్కువ ప్రెషర్ లేదు, తక్కువ ప్రెషర్ ఉంది, అప్పుడు డ్యూయల్ సెలెక్ట్ చేస్తే పైన కింద ఈక్వల్ ఎంత కావాలన్నది అదే డిఫాల్ట్గా సెలెక్ట్ చేస్తే స్ప్రే ఎక్కువ తక్కువ చేసేస్తుంది. ఓకే, ఇప్పుడు టర్బో నొక్కితే ఆటోమేటిక్గా రెండిట్లో వచ్చేస్తుంది, నార్మల్గా వచ్చేస్తుంది. ఈ డ్యూయల్ జోన్ ప్రెస్ చేస్తే కొంచెం ప్రెషర్ ఎక్కువ తక్కువ అన్నప్పుడు సపోజ్ మన నార్మల్ ప్రెషర్ తోటి అవుతుంది, ఇంకా ప్రెషర్ ఎక్కువ కావాలంటే సెలెక్ట్ చేసుకోవాలి. ఇది ఒక 59 minutes. ఇది ఈ లోడ్ హాఫ్ లోడ్ అని చూడండి, ఇప్పుడు లోడ్ అనేది ఇప్పుడు పైది అంటే పైది ఓన్లీ పై రాకులనే మనం పెట్టినాం. ఓకే ఓకే ఓకే, పైదికి సంబంధించిందే నడుస్తుంది, కిందిది నడవదు. ఓకే, సపోజ్ మనం లోడ్ తక్కువ ఉంది కిందనే పెట్టినాం, కింద సెలెక్ట్ చేస్తే ఏమవుతుంది కింది ర్యాకే పనిచేస్తుంది. ఓకే, అంటే దీనికి కూడా 3 hours అంటే ఇక్కడ ప్రోగ్రామ్ వస్తుంది, అంటే మనం సెలెక్ట్ చేయాలి కదా. నేను డిఫాల్ట్గా చేసినా కూడా డిఫాల్ట్ వచ్చేస్తుంది అంతే. అది ఇప్పుడు మనం టర్బోలో పెడితే ఇంతే వస్తుంది. అంటే ఇప్పుడు హాఫ్ లోడ్లో పెట్టినాం అనుకోండి, హాఫ్ లోడ్లో పెట్టినా కానీ 3 hours అని వచ్చింది. అంటే నార్మల్గా ఇప్పుడు మనం టర్బో పెట్టేసినాం, హాఫ్ లోడ్ పెట్టినాం, టర్బోలో రావట్లేదు, ఈక్వల్గా వస్తుంది.
ఈక్వల్ అంటే బాగా టైం అవుతుంది. రెండు ఫుల్ చేసుకుంటే బెస్ట్, టర్బోలో రెండు అయిపోతుంది ఒకసారి. ఎనర్జీ సేవింగ్ అంటే మనం సేమ్ డెలికేట్ ఉన్న ఎనర్జీ సేవింగ్ సేవింగ్ మేడం. ఎక్కువ హీట్ ఫామ్ కాదు, తక్కువ హీట్లో అయిపోతుంది. పవర్ సేవింగ్ అన్నట్టు, టెంపరేచర్ తక్కువ ఉంటుంది. ప్లస్ దీంట్లో మీరు ఇప్పుడు ఎనర్జీ సేవింగ్ ఆన్ చేసినాం అనుకో మేడం, స్టీమ్ ఆన్ కాదు. స్టీమ్ అంటే ఎక్కువ కరెంట్ కాలుతుంది, ఎక్కువ టెంపరేచర్ కావాలి. ఇక్కడ చూడండి, ఇవేం ఆన్ కాదు. ఎనర్జీ సేవింగ్ అంటే డిఫాల్ట్గా వచ్చేస్తుంది. ఇది హై టెంపరేచర్ అంటే ఇప్పుడు ఇది సెలెక్ట్ అయిన కూడా అది రాదు. ఎనర్జీ సేవింగ్ సెలెక్టేషన్ టెంపరేచర్. ఇప్పుడు సపోజ్ దీంట్లో ఎక్స్ట్రా డై, దీంట్లో టెంపరేచర్ ఎక్స్ట్రా చూడండి. అంటే ఇప్పుడు దీంట్లో టెంపరేచర్ కోసం హై టెంపరేచర్ మనం ఎక్స్ట్రా సెలెక్టేషన్ కాబట్టి టైం పెరిగిపోయింది. ఓకే ఓకే. అంటే ఇటు ప్రోగ్రామ్స్ ఏది కావాలని మినిమం 20 to 25 మినిట్స్ మనకు అడిషనల్ పెరుగుతుంది. ఓకే. ఇది డిలే స్టార్ట్ అంటే సపోజ్ మనం ఇప్పుడు టైం పడుతుంది మేడం, 3, 4, 5, 6 o'clock మనం స్టార్ట్ కావాలి, మన ఇంట్లో ఉండం. అంటే ఇక్కడ మనం సెలెక్ట్ చేస్తే ఇక్కడ 6 సెలెక్ట్ చేస్తే 1 hour ముందు, 1 hour ముందు స్టార్ట్ అయ్యి ఎండింగ్ టైం పడుతుంది అన్నమాట. ఓకే. అంటే తర్వాత మనం స్టార్ట్ చేయాలనుకుంటే ఇప్పుడు ఆన్ చేసుకొని ఆ టైం సెట్ చేసుకుంటే అయిపోతుంది. ఆ టైం స్టార్ట్ అవుతుంది మళ్ళీ ఎండ్ అవుతుంది. అదే వాషింగ్ మిషన్ లో కూడా ఉంది ఇది మాది. అది సేమ్ మేడం, వాషింగ్ మిషన్ రెండు సేమే, తేడా ఏం లేక కొంచెం ఇది మనం ఇవి పెట్టేస్తాం, దాన్ని క్లాస్ చేస్తాం. దీంట్లో మేడం ఎక్స్ప్రెస్ అని ఒకటి ఉంది వాష్, చూడండి కింద ఎక్స్ప్రెస్. ఇవి స్టార్ సింబల్ మీద ఏదైనా ప్రోగ్రామ్ మనకు కావాలనుకుంటే ప్రెస్ చేసి 3 seconds హోల్డ్ చేసి పెట్టాలి. ఓకే. ఇప్పుడు ఇంకా రిన్స్ అన్నప్పుడు కూడా రిన్స్ అంటే ఇట్లా ప్రెస్ చేసి పెట్టాలి 3 seconds. ఓకే ఓకే. ఇదే బటన్ ప్రెస్ చేయాలి 3 seconds హోల్డ్. ఓకే ఓకే ఓకే. ట్వంటీ మినిట్స్ సేఫ్ అయింది. నార్మల్ టర్బో ఎంత వచ్చింది, 140 వచ్చింది. ప్రెస్ చేస్తే కొంచెం 20 మినిట్స్ తగ్గింది ఎక్స్ప్రెస్. ఇప్పుడు ఎక్స్ప్రెస్ అంటే ఏంటిది? టైం తక్కువ ఉంది, స్పీడ్ ఎక్కువ ఉంటుంది, తొందరగా క్లీన్ అయిపోతుంది. ఓకే ఓకే. జస్ట్ అంతే మేడం, పవర్ ఆన్, సెలెక్ట్, తర్వాత స్టార్ట్. ఓకే. ఈ సైకిల్ సెలెక్ట్ తర్వాత స్టార్ట్. ఓకే. స్టార్ట్ చేస్తారా? చేస్తా. టర్బో పెట్టినగా ఎక్స్ట్రా డ్రై అవసరం లేదు. అవసరం లేకపోతే తీసుకోండి. 38 minutes అని వస్తుంది మరి. మనం ఎక్స్ప్రెస్లో పెట్టాం కదా. ఓకే. వాష్ అవుతుందా మరి క్లియర్? లేదంటే సరే కొన్ని టర్బో అంటే మనం ఇంతే ఆన్ చేసాం కదా, టర్బో ఓకే. అంతే. స్టార్ట్ అయినట్టు ఎలా తెలుస్తుంది? కొంచెం 2 minutes వెయిట్ చేస్తే మనకు సౌండ్ తెలుస్తుంది. మొత్తం సెలెక్ట్ అయినా సౌండ్ తెలుస్తుంది. మొత్తం అయిపోయిన తర్వాత మేడం డోర్ ఇమ్మీడియట్ ఓపెన్ చేయకండి, కొంచెం డోర్ ఓపెన్ చేసి పెట్టండి. లోపల హీట్ ఉంటుందండి, హీట్ బయటకు వెళ్ళిపోతుంది. డోర్ మీద తొందరగా ఓపెన్ చేయకండి. కరుణాకర్ ఫోన్ చేయలేదు, జీవన్ ఫోన్ చేయలేదు, నేనే వాళ్ళకి ఫోన్ చేయాలి. మేడం ఫోన్ కలుస్తుంది, సౌండ్ వస్తుంది. అంటే సపరేట్గా స్టార్ట్ అయినట్టయితే ఏమి సిగ్నల్ ఉండదా? 1 minute 2 minutes తర్వాత మనకు కొంచెం సిగ్నల్ తెలిసిపోతుంది. తర్వాత అనిపిస్తే తెలుస్తుంది. కొంచెం అయిన తర్వాత ఆ స్పీడ్నెస్ అన్నది, ఆ ఫ్లో అనేది కొంచెం సౌండ్ వస్తుంది. ఓకే. మధ్యలో సడన్గా వాటర్ ఆగిపోతే మన కోర్స్ సేమ్ వాషింగ్ మిషన్లో ఎలా కోర్స్ పడతాయో ఇలా ఇక్కడ పడుతుంది. ఐడి అట్లా సంథింగ్ కోడ్స్ పడతా ఉంటాయి. ఏ ప్రాబ్లం ఉన్నా కోడ్ పడుతుంది. కోడ్ ప్రకారం మనం ఆ ఒక్క సెక్షన్ తీసుకుంటే అయిపోతుంది. అక్కడ మనం ట్యాప్ తీసిన ఎట్లా మనం ఒక ట్యాప్ ఓపెన్ చేస్తున్నాం, డైలీ తీస్తూ ఉంటుంది. విండో క్లోజ్ అంటే డైలీ ఓపెన్ చేయాల్సిందే. చేస్తే ఖచ్చితంగా ఉంటుంది, క్లీన్ చేసేస్తుంది. 1 week ఒకసారి క్లీన్ చేస్తుంది. ఎక్కడ? సేమ్ అక్కడ అది చేతితో రౌండ్ దింపితే వచ్చేస్తుంది. ఇక్కడ ఓకే. ఇందులో చెత్త ఉంటే దింపేస్తే ఇక్కడ ఫిల్టర్ ఉంటుంది. ఓకే ఓకే. సేమ్ వాషింగ్ మిషన్. ఓకే ఓకే. సడన్గా మధ్యలో కరెంటు పోతే కొంచెం రీస్టార్ట్ అవుతుంది. చాలా సేపు అయితే కాదు. అప్పుడు ఆ టైంలో మనం ఏంటంటే చిన్న ప్రోగ్రామ్ పెట్టేసుకోవాలి.
ఒక రిన్స్ ఉంది, అట్లా రిన్స్ పెట్టేసుకుంటే కొంచెం అప్పుడు క్లీన్ అయిపోయి ఉంటుంది కదా.